시운전을 하게 되면 불완전 연소가 된 이 두 가지 안에 블로바이 가스라는, 왜 연료하고 공기가 들어가서 태우게 되면 여러분들 밖에서 나무를 태워도 연기가 나죠, 그죠? 여기 안에 남아 있게 됩니다. 그래서 수온계가 약간 올라간 정도에서, 계기반에 약간 올라간 정도에서 이 엔진 오일 레벨 게이지를 이렇게 뺐을 때 여기가 심하게 그 하얀 연기나 검은 청연이나 뭐 흑연이 많이 올라온다거나 오일이 많이 비산되면 안 좋다. 예열이 된 다음에입니다, 여러분.